好！你等哦！阿達瑪空谷裡，九手九腳長連理，打爛鑼鼓咚，麼人賠得起？歇到𠊎老人家，一命就險險死，險險死！ 老管家！管天管地無天理，險當險死，唱雞啼。咕咕咕，咕咕咕咕。你兜係仰般啊？𠊎這隻大雞公，厚臉皮老管家見到咧！ 看你大豬公啊，還敢做事？身為管家，𠊎最可憐，飯紅今日𠊎開上肩，看前顧後𠊎串串轉啊，日日做到就無時間，𠊎無一日啊。小可無注意，人人做伴來又啊熱天，親像當賊就摎啊𠊎阿公啊，一隻又一隻，一隻又一隻，一隻一隻爬到馬路邊啊！ 哎，你謝謝霸氣，哪有麼个要緊？ 係啊，何況夫人管教嚴格，𠊎兜仰敢摎天借膽呢？ 係啊！ 著啊，若無夫人硬頸擔起歸隻家，天啊，早就落下來，砸死𫣆大家咧！ 哎，毋單淨係恁樣，夫人鋪頭置路，係這客家庄人人欽佩个大好人。 不過， 不過麼个？ 夫人最近心事重重， 好像在煩惱麼个大事。一定係為著金枝小姐个婚姻大事。 背後亂亂講，講短來又嘛講長，講書記本本，惡人又惡長，𠊎手擎个也無數，打到你七盤八成樣，講無子摎𠊎弄走啊！打會死！講無子啊！弄走啊！打會死！弄走！打會死！講無子啊！金枝，自從𠊎攬你來，就摎你當做自家个妹仔共樣，𠊎哪時虧待你？ 母親待𠊎恩重如山，你與𠊎一直謹記在心。 𠊎一心栽培你，望你幸福快樂，更加希望你招繼婿郎，好傳承自家个香煙摎家業。 二香佢為人良善，刻苦耐勞，佢母親也只有二香佢一儕人來陪伴。母親，你摎二香情投意合，求母親成全。 成全。為麼个係𠊎自家愛來犧牲，毋係佢江家來成全啊？ 母親，你講希望𠊎幸福快樂，你摎自家相愛个人共下，這就係你个幸福。難道也做毋得係無？ 敢講你毋記得花都女个情義？開花結子，瓜田綿綿，為著就係傳香煙。你若嫁過去，敢對得起自家个列祖列宗？ 不過這位呢，係二香佢。 二香佢係單丁子，江家愛你嫁過去。金枝，你係花都女，當然愛佢招入來。𠊎毋單淨愛留後妹，還愛添加一個婿郎。好咧，女人愛堅強，毋好痛啊著就噭眵，就講有目汁，乜愛吞落去。噭係不能解決事情个，知無？ 母親。 真經係女大不中留，留來留去啊，煞變冤仇。妹仔，𫣆俚廳堂等候。山高水也遠，望分婆那，妹子來聽親，無事咯。還有幾遠？ 就愛到了，母親，你為著𠊎个婚事操勞奔波，孩兒真是感恩不盡。 義兄，你係𠊎个倈仔，還講麼个感恩不感恩？聽你講，金雞乖考好毋得，𠊎相信若係討入門，一定係若个好妻子，𠊎个好心臼。 千金啊，重啊擔啊，我也敢啊開哦那，手啊擔啊用啊，毋驚啊愁啊。義兄啊，見你也來生啊，我把情深啊，郎啊，天庭飽滿啊，子翁啊，要做啊，來嫁那些家門啊，公啊，祖先分啊，喜呀，顯揚啊，公啊。金雞他，溫柔天啊，飛呀，久無啊用啊，農家嘛，拜託啊，是當那種啊，莫怪莊夫人今日親身到此，老身未曾遠迎，多有得罪。 啟夫人，係𠊎慢來拜訪，請你多多包涵。 見過伯姆。 義兄他，義兄相貌堂堂，謙恭有禮，莊夫人真是好家教啊！ 啟夫人客氣咧，𠊎看金枝面貌端莊，性情溫柔，盡有𠊎佳緣。 自家生性經商，教導女兒愛尊重禮儀，今日兩人相愛，也算得係有緣分。 既然兩家都滿意，該閒話就莫多講，參詳婚事要緊。 莊夫人，這門親事𠊎無反對，相信𫣆俚做得成為好親家。 多謝夫人無棄嫌，義兄係𠊎个獨生子，金枝若係嫁過來，𠊎一定會摎佢當做自家个妹共樣痛惜。 金枝係𠊎唯一个妹仔，義兄若係走入門，繼承𠊎自家百年家業，也毋會蝕虧啊！ 走入門。龔家雖然毋係大戶人家，但是該有个聘金彩禮，一樣都毋會少。 夫人誤會咧，𠊎自家並非嫌貧愛富，義兄若係走入自家，一來能成全一對家人，二來也能好好栽培義兄。 俗語講得好，男大當婚，女大嫁，應當係金枝愛嫁到龔家正著。 此古道，不孝有三，無後為大。金枝係𠊎唯一个妹仔，當然愛招婿郎，為𠊎自家降子傳孫。 義兄若係分人招，一生人都會分人恥笑，擔頭毋起。故所金枝愛出嫁，做吾个心臼。 係義兄走入，做𠊎婿郎。 龔家愛有人傳宗接代， 自家愛有人繼承家業， 做吾心臼， 做𠊎婿郎， 做吾心臼， 做𠊎婿郎。 你！ 兩位夫人，有話好講，有話好講啊！ 哼！ 叔公，講遽，摎𠊎想個辦法。 叔公，𠊎摎金枝个終身大事就拜託你咧。 叔公，你若毋摎𠊎𢯭手，金枝𠊎就無愛插你咧。 哈？金枝你毋插𠊎，該老管家𠊎就孤單一生人囉。 叔公。 好啦。夫人。龔夫人。你兜看啊，該兩位夫人个耳環就戴一片定定呢。 一個戴右片， 一個戴左片， 還共樣共樣啊！ 這係𠊎个父母留分𠊎个玉結耳環。 你係花朵女，出世在美麗， 從細就在你。 3月迎男婿， 養在兩家地，慈母苦